가족끼리 싸우지 말아라 불친가족 서우예 젊어서 공부하라 늙어서 후회를 한다 소불거나 노예 바람을 너무 많이 피지 말아라 색불 근심 병우예 봄에 씨뿌려라 가을에 후회를 한다 촌불경정 초예 술 취한 뒤 헛소리를 하지 말아라 치중망은 서우예 폐나 안할 때 미래를 설계하라 암불사람 병우예 살아 생전에 효도하라 부여부모 사우예다 뭘 알아야 저쪽에서 박수 치잖아 뭘 알아야 박수 치니 어이구 미식아 니가 하더라 이게 주자 실패라는 거에요 내가 이런 거 막 계속 교양있고 지식있는 소리만 해봐 뭐를 보고 웃겄는가 뭐를 보고 웃고 여시라도 하나 팔아 죽었는가 맞서 안 맞서 이쪽 말이에요 그냥 가만히 있어요 그쪽은 다 여식한 사람들 배운 사람들인께 맞서 안 맞서 인산들 팍팍 서고 앉아가지고 무조건 그냥 거지 할때는 박수 치고 그냥 입이 찢어져서 웃고 가고 그래야 석드레스를 콱 풀고 가는 거지 거짓샷간데 돈 3천원씩이나 써가면서 물 인산들 팍팍 쓰고 앉아있어 맞지 맞지 이쪽에만 박수 세 번 시작 고령이가 씨로 물어가요 아이고 그렇게 해도 이쪽은 안돼 계속 이렇게 해도 안돼 그리고 아버지 다리 좀 오므려고 앉아 내가 뭐 이러고 싶어서 그러고서 내가 참 신경이 자꾸 쓰여 남자들 이게 오빠 저쪽에는 봐봐라 탁 노골노골 남자들 이게 노골노골노골노골 앉아가지고 있잖아 오빠는 남자들 이쪽에 여자들은 괜찮아요 여자들은 이렇게 하면 좋은데 남자들은 이것이 땡 오빠 한번 만져보게 뭐 걱정이던데 지금 땡글땡글하게 지금 바늘도 안 들어가지 싶은데 그렇지 한번 만져봐봐 자기들 것 안그래? 남자들 이거 얼어버린 밤내랄 때 힘도 용해 결국에 여자들은 괜찮아 이것이 쫀득쫀득해야 맛있다 하거든 남자들 여자들 내보고 남자들이 그러잖아 야 아시는 거 맛있게 생겼다 형 어? 난 많이 해봤지 오빠 우리가 뭐 아이고 말이 엿짱사지 뭐 겨울에 여자 안 팔릴 때 몸도 팔러 가고 그여 토론은 사진도 찍고 내가 뭐 몸매가 어짜요 뭐 인물이 어짜요 뭐 거지 주제 이 말하면 되지 그렇지? 노래 하나 더 할까? 그러면 이번에 내가 신곡 나온거지 신곡 신곡 나온거 그거 하나게 내가 그래도 다훈아 그 가수님한테 신곡 하나 받았잖아 뭐 거지로 너무 거지로 보지마 언니 사람이 언니도 너 언제 커야 될지 모르게 내 보고 비웃지 마시오 뭐 거지 새끼데 시집가서 같이 거지가 된거지 내가 원래 퇴원할 때 부터 거지가 갔는데 그렇지 엄마 그렇지? 엄마는 그냥 다리 꽉 꼬고 있는 거 보니까 저 나이도 어쩌면 한 번 하고 왔네 그냥 나 한 번 계시오 여자는 저렇게 앉아야돼 그래 여자가 저 언니 봐라 쭉 벌려놓고 그냥 있는대로 벌려놓고 앉아있구만 좀 오므래야 남자들이 싫어 남자들 여자들 이거 밑에 큰 거 좋은 사람 손 한번 들어보시오 아무도 없어 남자들은 커야 여자들이 좋아해 남자가 물건도 크고 코도 크면 금상첨화 코는 큰데 물건이 작으면 유명무실 코는 작아도 물건이 크면 천만다행 코도 작은데 물건도 작으면 설상가상 존만한 새끼 맞지? 남자들이 그리 여자들도 언니 있어 여자들도 얼굴도 이쁘고 밑에도 작고 이쁘면 일석이조 얼굴은 이쁜데 밑에가 크면 황당 무게 얼굴은 안 이쁘도 밑에가 작고 이쁘면 불행중 다행 얼굴도 안 이쁘년이 밑에도 크면 2판 4판 개판 공사판 다 있는겨 뭐 사람이 뭐 직업에 기천 없고 사람 밑에 사람 없고 사람 위에 사람 없다고 직업에 기천 있고 사람 밑에 사람 있고 사람 위에 사람 있어 왜 없어? 우리가 뭐 거지가 사람 쪽에 들어가요 죽는 것도 그래 우리가 임금이 죽으면 뭐라고 하고요? 성하하셨다 임금님 마누라 왕비가 죽으면 성녀하셨다 그리고 일반인이 죽으면 탁에 영면 별새 물에 빠져 죽으면 익사했다 차에 받쳐 죽으면 사망했다 그리고 목매달아 죽으면 자살했다 김수환 추기경이 죽으면 카톨릭에서는 선종하셨다 그리고 기독교에서는 하늘에서 불러서 갔다고 소천하셨다 그리고 선임이 죽으면 입적하셨다 우리 거지 새끼들 역가에 치다가 심장마매로 뒤지면 뭐라고 해요? 모르지 그래서 사람 밑에 사람 있고 사람 위에 사람 있다는겨 뭔 직업에 기천이 없어 거지 새끼가 죽으면 뭐라고 그러냐 잘 뒤졌다 아이고 그래서 우리 거지들은 이게 다 이게 지금에도 기천이 있는겨 자 가자 송 스타트 이게 내 신곡이야 신곡 나오나 숨겨놨 나오나 가슴이 맞는데 신곡가족잖아 꽃이 빛도 돌아온 자동 내 사랑 숨이 돌아올지 못 오빠가 어디에 내려오면 나도 멋있고 너무 멋있었다고요 바람에 불어넣기 꽃냄새가 꽃냄새가 꽃냄새 가야해 가야해 나도 가야해 주 주 찾아 가야해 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 순을 찾아 가야해 가야해 누가 이런 사람을 못 죽인가요 누가 이런 사람을 못 죽인가요 잘한다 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 가야해 나는 가야해 주님 찾아가야해 누가 이런 사람을 던져 있나요 시중할 때 이놈을 봄습니다 시중할 때 이놈을 봄습니다 차려!